ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับพัดลมกันค่ะซอนปุงกี้ซอนพุงกีหมายถึงพัดลมในภาษาเกาหลีเป็นเครื่องใช้ไฟฟ้าในครัวเรือนที่มีใบพัดหมุนเพื่อสร้างลมเย็นสำหรับคลายร้อนในช่วงที่อากาศร้อนมีพัดลมอยู่ค่ะ 선풍기가 있어요. 선풍기가 있어요. 선풍기가 있어요. เปิดพัดลมค่ะ 선풍기를 켜요. 선풍기를 켜요. 선풍기를 켜요. ปิดพัดลมค่ะ 선풍기를 꺼요. 선풍기를 꺼요. 선풍기를 꺼요. พัดลมเย็นสบายดีค่ะ 선풍기가 시원해요. 선풍기가 시원해요. 선풍기가 시원해요. เป็นพัดลมตัวเล็กค่ะ 작은 선풍기예요. 작은 선풍기예요. 작은 선풍기예요. เป็นพัดลมตัวใหญ่ค่ะ 큰 선풍기예요. 큰 선풍기예요. 큰 선풍기예요. ลมพัดลมแรงค่ะ 선풍기 바람이 세요. 선풍기 바람이 세요. 선풍기 바람이 세요. ลมพัดลมเบาค่ะ 선풍기 바람이 약해요. 선풍기 바람이 약해요. 선풍기 바람이 약해요. พัดลมกำลังสายค่ะ 선풍기가 회전해요. 선풍기가 회전해요. 선풍기가 회전해요. นั่งข้างหน้าพัดลมค่ะ 선풍기 앞에 앉아요. 선풍기 앞에 앉아요. 선풍기 앞에 앉아요. เช็ดทำความสะอาดพัดลมค่ะ 선풍기를 닦아요. 선풍기를 닦아요. 선풍기를 닦아요. เป็นพัดลมสีขาวค่ะ 하얀색 선풍기예요. 하얀색 선풍기예요. 하얀색 선풍기예요. พัดลมราคาแพงค่ะ 선풍기가 비싸요. 선풍기가 비싸요. 선풍기가 비싸요. พัดลมเสียค่ะ 선풍기가 고장났어요. 선풍기가 고장났어요. 선풍기가 고장났어요. ไปซื้อพัดลมกันค่ะ 선풍기를 사러 가요. 선풍기를 사러 가요. 선풍기를 사러 가요. ประกอบพัดลมค่ะ 선풍기를 조립해요. 선풍기를 조립해요. 선풍기를 조립해요. ย้ายพัดลมค่ะ 선풍기를 옮겨요. 선풍기를 옮겨요. 선풍기를 옮겨요. พัดลมหมุนได้ดีค่ะ 선풍기가 잘 돌아요. 선풍기가 잘 돌아요. 선풍기가 잘 돌아요. ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับตู้เย็นกันครับ
คำว่าแนงจางโก้ในภาษาเกาหลีหมายถึงตู้เย็นซึ่งหมายถึงเครื่องใช้ไฟฟ้าในบ้านที่ใช้สำหรับเก็บอาหารและเครื่องดื่มให้เย็นเพื่อความสดใหม่ยาวนานตู้เย็นใหญ่ครับ 냉장고가 커요. 냉장고가 커요. 냉장고가 커요. ตู้เย็นเล็กครับ 냉장고가 작아요. 냉장고가 작아요. 냉장고가 작아요. มีน้ำอยู่ในตู้เย็นครับ 냉장고에 물이 있어요. 냉장고에 물이 있어요. 냉장고에 물이 있어요. มีนมอยู่ในตู้เย็นครับ 냉장고에 우유가 있어요. 냉장고에 우유가 있어요. 냉장고에 우유가 있어요. เปิดตู้เย็นครับ 냉장고를 열어요. 냉장고를 열어요. 냉장고를 열어요. ปิดตู้เย็นครับ 냉장고를 닫아요. 냉장고를 닫아요. 냉장고를 닫아요. ตู้เย็นเย็นดีครับ 냉장고가 시원해요. 냉장고가 시원해요. 냉장고가 시원해요. มีผลไม้อยู่ในตู้เย็นครับ 냉장고에 과일이 있어요. 냉장고에 과일이 있어요. 냉장고에 과일이 있어요. ตู้เย็นอยู่ในห้องครัวครับ 냉장고가 주방에 있어요. 냉장고가 주방에 있어요. 냉장고가 주방에 있어요. ซื้อตู้เย็นเครื่องใหม่ครับ 새 냉장고를 사요. 새 냉장고를 사요. 새 냉장고를 사요. เช็ดตู้เย็นครับ 냉장고를 닦아요. 냉장고를 닦아요. 냉장고를 닦아요. ตู้เย็นหนักครับ 냉장고가 무거워요. 냉장고가 무거워요. 냉장고가 무거워요. มีน้ำผลไม้อยู่ในตู้เย็นครับ 냉장고에 주스가 있어요. 냉장고에 주스가 있어요. 냉장고에 주스가 있어요. ดูที่ประตูตู้เย็นครับ 냉장고 문을 봐요. 냉장고 문을 봐요. 냉장고 문을 봐요. ในตู้เย็นมีอะไรอยู่บ้างครับ 냉장고 안에 뭐 있어요? 냉장고 안에 뭐 있어요? 냉장고 안에 뭐 있어요? ตู้เย็นเป็นสีขาวครับ 냉장고가 하얀색이에요. 냉장고가 하얀색이에요. 냉장고가 하얀색이에요. ตู้เย็นเป็นประกายเงาวับครับ 냉장고가 반짝거려요. 냉장고가 반짝거려요. 냉장고가 반짝거려요. มีไข่อยู่ในตู้เย็นครับ 냉장고에 계란이 있어요. 냉장고에 계란이 있어요. 냉장고에 계란이 있어요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับเครื่องซักผ้ากันครับ
เซตแอกกี้หมายถึงเครื่องซักผ้าในภาษาเกาหลีโดยสื่อถึงเครื่องใช้ไฟฟ้าภายในบ้านที่จำเป็นสำหรับใช้ซักเสื้อผ้าและสิ่งของต่างๆโดยอัตโนมัติมีเครื่องซักผ้าครับ 세탁기가 있어요. 세탁기가 있어요. 세탁기가 있어요. เครื่องซักผ้าใหญ่ครับ 세탁기가 커요. 세탁기가 커요. 세탁기가 커요. เครื่องซักผ้าเล็กครับ 세탁기가 작아요. 세탁기가 작아요. 세탁기가 작아요. เปิดเครื่องซักผ้าครับ 세탁기를 돌려요. 세탁기를 돌려요. 세탁기를 돌려요. เครื่องซักผ้ากำลังทำงานครับ 세탁기가 작동해요. 세탁기가 작동해요. 세탁기가 작동해요. เครื่องซักผ้าหยุดแล้วครับ 세탁기가 멈췄어요. 세탁기가 멈췄어요. 세탁기가 멈췄어요. ซื้อเครื่องซักผ้าเครื่องใหม่ครับ 새 세탁기를 사요. 새 세탁기를 사요. 새 세탁기를 사요. ใส่เสื้อผ้าลงในเครื่องซักผ้าครับ 세탁기에 옷을 넣어요. 세탁기에 옷을 넣어요. 세탁기에 옷을 넣어요. ใส่ผงซักฟอกลงในเครื่องซักผ้าครับ 세탁기에 세제를 넣어요. 세탁기에 세제를 넣어요. 세탁기에 세제를 넣어요. เครื่องซักผ้าสะอาดครับ 세탁기가 깨끗해요. 세탁기가 깨끗해요. 세탁기가 깨끗해요. เครื่องซักผ้ามีเสียงดังครับ 세탁기 소리가 나요. 세탁기 소리가 나요. 세탁기 소리가 나요. ตรวจสอบเครื่องซักผ้าครับ 세탁기를 확인해요. 세탁기를 확인해요. 세탁기를 확인해요. เครื่องซักผ้าเงียบครับ 세탁기가 조용해요. 세탁기가 조용해요. 세탁기가 조용해요. เป็นเครื่องซักผ้าฝาหน้าครับ 드럼 세탁기예요. 드럼 세탁기예요. 드럼 세탁기예요. ปิดประตูเครื่องซักผ้าครับ 세탁기 문을 닫아요. 세탁기 문을 닫아요. 세탁기 문을 닫아요. เปิดประตูเครื่องซักผ้าครับ 세탁기 문을 열어요. 세탁기 문을 열어요. 세탁기 문을 열어요. ต้องการเครื่องซักผ้าครับ 세탁기가 필요해요. 세탁기가 필요해요. 세탁기가 필요해요. ชอบเครื่องซักผ้าครับ 세탁기를 좋아해요. 세탁기를 좋아해요. 세탁기를 좋아해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับเครื่องดูดฝุ่นกันครับ
คำว่าชองโซจิในภาษาเกาหลีหมายถึงเครื่องดูดฝุ่นซึ่งหมายถึงเครื่องใช้ไฟฟ้าที่ใช้สำหรับทำความสะอาดพื้นและพรมด้วยการดูดฝุ่นละอองและสิ่งสกปรกมีเครื่องดูดฝุ่นครับ 청소기가 있어요. 청소기가 있어요. 청소기가 있어요. ไม่มีเครื่องดูดฝุ่นครับ 청소기가 없어요. 청소기가 없어요. 청소기가 없어요. เป็นเครื่องดูดฝุ่นใหม่ครับ 새 청소기예요. 새 청소기예요. 새 청소기예요. เป็นเครื่องดูดฝุ่นที่หนักครับ 무거운 청소기예요. 무거운 청소기예요. 무거운 청소기예요. ซื้อเครื่องดูดฝุ่นครับ 청소기를 사요. 청소기를 사요. 청소기를 사요. ใช้เครื่องดูดฝุ่นครับ 청소기를 써요. 청소기를 써요. 청소기를 써요. เครื่องดูดฝุ่นดูดได้เร็วครับ 청소기가 빨라요. 청소기가 빨라요. 청소기가 빨라요. เครื่องดูดฝุ่นสวยครับ 청소기가 예뻐요. 청소기가 예뻐요. 청소기가 예뻐요. เป็นเครื่องดูดฝุ่นขนาดเล็กครับ 작은 청소기예요. 작은 청소기예요. 작은 청소기예요. เครื่องดูดฝุ่นราคาแพงครับ 청소기가 비싸요. 청소기가 비싸요. 청소기가 비싸요. ใช้เครื่องดูดฝุ่นทำความสะอาดครับ 청소기를 돌려요. 청소기를 돌려요. 청소기를 돌려요. เครื่องดูดฝุ่นเสียงดังครับ 청소기 소리가 커요. 청소기 소리가 커요. 청소기 소리가 커요. เป็นเครื่องดูดฝุ่นที่ดีครับ 좋은 청소기예요. 좋은 청소기예요. 좋은 청소기예요. ทำความสะอาดเครื่องดูดฝุ่นครับ 청소기를 청소해요. 청소기를 청소해요. 청소기를 청소해요. เป็นเครื่องดูดฝุ่นสีดำครับ 검은 청소기예요. 검은 청소기예요. 검은 청소기예요. เครื่องดูดฝุ่นเสียครับ 청소기가 고장났어요. 청소기가 고장났어요. 청소기가 고장났어요. ยืมเครื่องดูดฝุ่นครับ 청소기를 빌려요. 청소기를 빌려요. 청소기를 빌려요. เครื่องดูดฝุ่นน้ำหนักเบาครับ 청소기가 가벼워요. 청소기가 가벼워요. 청소기가 가벼워요. ในครั้งนี้เราจะมาเรียนเรื่องผ้าม่านกันค่ะ ผ้าม่านสวยค่ะ 커튼이 예뻐요. 커튼이 예뻐요. 커튼이 예뻐요.
ปิดผ้าม่านค่ะ 커튼을 닫아요. 커튼을 닫아요. 커튼을 닫아요. เปิดผ้าม่านค่ะ 커튼을 열어요. 커튼을 열어요. 커튼을 열어요. เป็นผ้าม่านสีขาวค่ะ 하얀 커튼이에요. 하얀 커튼이에요. 하얀 커튼이에요. เป็นผ้าม่านสีน้ำเงินค่ะ 파란 커튼이에요. 파란 커튼이에요. 파란 커튼이에요. ผ้าม่านยาวค่ะ 커튼이 길어요. 커튼이 길어요. 커튼이 길어요. ผ้าม่านสั้นค่ะ 커튼이 짧아요. 커튼이 짧아요. 커튼이 짧아요. ซื้อผ้าม่านค่ะ 커튼을 사요. 커튼을 사요. 커튼을 사요. ผ้าม่านหนาค่ะ 커튼이 두꺼워요. 커튼이 두꺼워요. 커튼이 두꺼워요. ผ้าม่านบางค่ะ 커튼이 얇아요. 커튼이 얇아요. 커튼이 얇아요. เป็นผ้าม่านสีเหลืองค่ะ 노란 커튼이에요. 노란 커튼이에요. 노란 커튼이에요. ต้องการผ้าม่านค่ะ 커튼이 필요해요. 커튼이 필요해요. 커튼이 필요해요. สัมผัสผ้าม่านค่ะ 커튼을 만져요. 커튼을 만져요. 커튼을 만져요. ซ่อนตัวหลังผ้าม่านค่ะ 커튼 뒤에 숨어요. 커튼 뒤에 숨어요. 커튼 뒤에 숨어요. เป็นผ้าม่านใหม่ค่ะ 새로운 커튼이에요. 새로운 커튼이에요. 새로운 커튼이에요. มีผ้าม่านอยู่ในห้องค่ะ 방에 커튼이 있어요. 방에 커튼이 있어요. 방에 커튼이 있어요. มองดูผ้าม่านที่สวยงามค่ะ 예쁜 커튼을 봐요. 예쁜 커튼을 봐요. 예쁜 커튼을 봐요. ซักผ้าม่านค่ะ 커튼을 세탁해요. 커튼을 세탁해요. 커튼을 세탁해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับผ้าห่มกันครับ 이불, อีบุนหมายถึงผ้าห่มในภาษาเกาหลีซึ่งหมายถึงเครื่องนอนที่ใช้คลุมร่างกายเพื่อให้ความอบอุ่นและความสบายขณะนอนหลับหรือพักผ่อนบนเตียงหรือบนพื้น ผ้าห่มอุ่นครับ 이불이 따뜻해요. 이불이 따뜻해요. 이불이 따뜻해요. มันคือผ้าห่มสีฟ้าครับ 파란 이불이에요. 파란 이불이에요. 파란 이불이에요. ฉันห่มผ้าห่มครับ 이불을 덮어요. 이불을 덮어요.
이불을 덮어요. ผ้าห่มนุ่งครับ 이불이 부드러워요. 이불이 부드러워요. 이불이 부드러워요. ฉันพับผ้าห่มครับ 이불을 개요. 이불을 개요. 이불을 개요. มันคือผ้าห่มผืนใหม่ครับ 새 이불이에요. 새 이불이에요. 새 이불이에요. ผ้าห่มหนักครับ 이불이 무거워요. 이불이 무거워요. 이불이 무거워요. ฉันปูผ้าห่มครับ 이불을 깔아요. 이불을 깔아요. 이불을 깔아요. มันคือผ้าห่มผืนเล็กครับ 작은 이불이에요. 작은 이불이에요. 작은 이불이에요. ผ้าห่มสวยครับ 이불이 예뻐요. 이불이 예뻐요. 이불이 예뻐요. ฉันซื้อผ้าห่มครับ 이불을 사요. 이불을 사요. 이불을 사요. มันคือผ้าห่มที่สะอาดครับ 깨끗한 이불이에요. 깨끗한 이불이에요. 깨끗한 이불이에요. ผ้าห่มนุ่งฟูครับ 이불이 푹신해요. 이불이 푹신해요. 이불이 푹신해요. มันคือผ้าห่มผ้าฝ้ายครับ 면 이불이에요. 면 이불이에요. 면 이불이에요. ฉันซักผ้าห่มครับ 이불을 빨아요. 이불을 빨아요. 이불을 빨아요. มันคือผ้าห่มผืนหนาครับ 두꺼운 이불이에요. 두꺼운 이불이에요. 두꺼운 이불이에요. ผ้าห่มกำลังแห้งครับ 이불이 말아요. 이불이 말아요. 이불이 말아요. ฉันชอบอยู่ใต้ผ้าห่มครับ 이불 속이 좋아요. 이불 속이 좋아요. 이불 속이 좋아요.